고객님께서 그래픽카드와 파워를 자가 교체로 하시다가 문제가 발생한 건입니다. 파워 같은 경우에 파워에 내장된 선을 이용하셔야 되는데 기존에 사용하던 파워와 커넥터가 같다는 이유로 기존 선을 그대로 활용하시면서 문제가 발생했는데요. 그래픽카드에 빨간불이 전멸하면서 부팅이 되질 않습니다. 메인보드의 이지 디버그도 작동을 하지 않습니다. 급한 마음에 출장 업체를 불러서 점검을 했는데요. 그래픽카드와 CPU, 메인보드를 갈아야 된다고 해서 조금 이상한 마음에 NMG 컴퓨터로 방문하셔서 점검을 받으셨고요. 그래픽카드 정상이고요. 메인보드도 정상입니다. CPU는 테스트용 메인보드에 장착해도 같은 증상으로 결론은 CPU하고 파워만 불량입니다.